อ๊ะอาย หนีจากประเด็นดราม่าเข้าหาอ้อมกอดที่อบอุ่นพ่อแท้ๆ ปิ้งหนูอาหารที่แซ่บซ้อยที่อ๊ะอายมัก แล้วก็จะกลับเข้าไปสู่หน้าเวทีดังเดิมมื้อแลงนี้ สวัสดีสบายดี FC แฟนคลับของอ๊ะอาย สกุณาพร ลูกสาวของพ่อนก พงศกร และกะลูกสาวของพ่อพ่อแม่แม่ FC แฟนคลับทั่วโลก พบพ้อกันคลิปนี้ไปติดตามข้อมูลข่าวสาร พาประเด็นดราม่า หลังจากที่ 2-3 วันนี้มีประเด็นดรามงดราม่าเกี่ยวกับพ่อคนนั่นแหละ แม่คนนี้แหละ ทะเลาะกัน เว้าตามซื่อผู้ใดก็อยากจะเป็นพ่อฮักแม่ฮัก แบบใกล้ชิดติดแทบบางคนก็ห้ามคนนั่นใกล้ชิด ห้ามคนนี้มาหา มันจึงก่อให้เกิดประเด็นดราม่า แล้วก็แบ่งพรรคแบ่งพวก เป็นสองฝักสองฝ่าย ทะเลาะกันอยู่ในสื่อโซเชียล ถึงโพสต์แขวะโพสต์แขวนกันต่างๆ นานา ท่านผู้ชม เด็กน้อยอายุ 13 ปี นางก็มีความรู้สึกนึกคิด ในเมื่อเห็น FC แฟนคลับทะเลาะผิดเถียงกันแบบนี้ นางก็อยู่บ่เป็นสุข ได้กินข้าวบ่ลำกินน้ำบ่แซ่บเช่นเดียวกัน อยู่บ่อยู่แล้ว FC แฟนคลับแล้วมาผิดกันเพราะตนเอง นางก็ได้ปรึกษาหารือกับพ่อนก พงศกร ว่าเฮาสิเฮ็ดแนวใดดี เฮาสิแก้ไขแนวใดดี เห็น FC แฟนคลับผิดกันแนวนี้ ลูกก็รู้สึกบ่สบายอกบ่สบายใจว่าซั่นเด้ พ่อนก พงศกรก็แก้ไขอย่างไววา ก็ทั้งออกมาโพสต์ทั้งไลฟ์สดแล้วล่ะ แต่ว่าเรื่องของมันก็เบิ่งแล้วก็น่าจะซบเซาไปแน่จักหน่อยหนึ่ง แต่เนาะ มื้อนี้ก็ยังเห็นเคลื่อนไหวอยู่ ท่านผู้ชม FC แฟนคลับ เพราะฉะนั้นสิ่งเดียวที่เพิ่งสุดท้ายที่น้องอ๊ะอายเฮ็ดได้ แล้วก็พอมีเวลาว่างแน่จักหน่อยหนึ่ง เพราะว่าการแสดงในค่ำคืนนี้ก็คืออยู่หม่องเก่ามื้อวานนี้เนาะ อยู่หม่องเก่ามื้อวานนี้ ก็หวังว่าคน FC แฟนคลับก็คงจะบ่หลายคือมื้อวานนี้ คันกรณีว่าเวทีมื้อคืนนี้ยังแตกอะยะสังกะสีแตกตื่ม นั่นก็หมายความว่ากระแสของน้องอ๊ะอาย สกุณาพร คือขึ้นมาอยู่จุดที่สูงสุดแล้ว ปกติคันถ้ากรณีว่าแสดงบ่อนเก่าซ้ำๆ นี่ คนมื้อแรกก็น่าจะหลาย คนมื้อที่สองก็คงจะบ่มา เพราะว่าเขาได้เห็นแล้วเด้เนาะ แต่ถ้ากรณีว่ายังมีคนเข้ามาชมมาเบิ่งหลาย นั่นหมายความว่าอ๊ะอายได้กลายเป็นคนโด่งคนดัง ได้ขึ้นมาอยู่จุดสูงสุดอีกขั้นหนึ่งแล้วเนาะ มื้อนี้ก็ได้กลับไปทั้งบ้านทั้งซอง พ่อนัดเพิ่นก็ปิ้งหนูนา จักหนูนาหนูพุกแหละ ส่ำแขนเฮาพุ้นแหละ ใหญ่กว่าแขนอ๊ะอาย อ๊ะอายเอาแขนไปเทียบใส่ก็ใหญ่กว่า ปิ้งสองโตเพื่อต้อนรับลูกสาวหัวแก้วหัวแหวนนะ มาเอาอ้อมกอดอันอบอุ่นจากพ่อแท้ๆ ที่ผ่านมากับเพิ่นก็ล่องลอยอยู่กับพ่อฮักทั้งออนไลน์ พ่อฮักคนนี้ พ่อฮักคนนั้น FC แฟนคลับมาเอิ้นว่าเป็นพ่อ เอิ้นว่าเป็นแม่ แต่เนาะ มันก็คงจะบ่อบอุ่นส่ำกับอ้อมกอดพ่อที่แท้จริง มื้อที่เจอประเด็นดราม่า มื้อที่เจอปัญหาเข้ามาถาโถม ถึงว่าปัญหานี้จะบ่แม่นปัญหาของอ๊ะอายโดยตรง แต่มันก็เปรียบเหมือนเป็นปัญหาของอ๊ะอาย เพราะ FC แฟนคลับเป็นของนาง อยู่บ่อยู่คันกรณีว่า คือข้อยนี่ยกตัวอย่างว่าข้อยห้ามบ่ให้ผู้นั้นเด้อ เข้าใกล้อ๊ะอาย นี่ คันกรณีว่าอ๊ะอายมาหาข้อย อ๊ะอายก็สิรู้สึกว่า โอ้ พ่อฮักคนนั้นจะคิดแนวใดกับข้อย จะเครียดให้ข้อยบ่ คันกรณีว่าอ๊ะอายเข้าหาพ่อฮักคนนั้น ก็ย้านพ่อฮักคนนี้ ย้านแม่ฮักคนนี้ จะเครียดจะขมให้ เพราะฉะนั้นน้องอ๊ะอายน่ะ เป็นคนกลางที่ลำบากที่สุด ลำบากใจที่สุด วางโตบ่ถืก จักสิเข้าหา FC แฟนคลับคนนี้บ่ จักสิเข้าหาพ่อฮักคนนั้นบ่ คันบ่เข้าหาเพิ่นก็จับหิ้วถุงของขวัญถุงรางวัลมาให้ละเด้ หิ้วมาลัยมาให้ละเด้ คันบ่ไปหา คันบ่ไปถ่ายคลิปนำ มันก็บ่คือแม่นบ่ล่ะ FC แฟนคลับ อยากให้ทุกคนไปชมคลิปนี้ เบิ่งสีหน้าค่าตาอ๊ะอายเป็นจั่งใด แล้วจึงมาพ้อกันในช่วงต่อไป อีหล่ากะกลับบ้านมากินปิ้งหนูเด้อค่ะ อีพ่อไปหามา แต่ถามว่าจะใส่โตใหญ่เด้อค่ะ โตส่ำนี้เลยค่ะ นี่นะคะ โตเท่านี้เลยนะคะ ขอบคุณพ่อนะคะที่ปิ้งหนูสู่ลูกกินนะคะ วันนี้กะกลับมาเล่นบ้านค่ะ กลับมาเติมพลังก่อน แล้วก็จะไปสู้งานต่อค่ะ เจอกันมื้อแลงนะคะพี่น้องค่ะ สีเป็นตาแซ่บแท้ นี่ เห็นบ่ทุกคน อาอายกะย่อมือนบแล้วก็ขอบบุญขอบคุณพ่อนัด พ่อแท้ๆ ของเพิ่น หนูก็กำลังปิ้งได้ เขาเอิ้นว่ากำลังได้ที่ดีเนาะ หนังกรอบเหลืองอ่อยหอย โอ้ย น้ำมันตกใส่ขี้ถ่านไฟดังแซ่แซ่แซ่ อาอายก็เว้าไปนำ เว้าไปนำ พูดคุย FC แฟนคลับไปนำ พ่อก็เป็นผู้ถ่าย เอาลงจักหน่อยหนึ่งซื่อๆ ได้ ลงบึดเดียวหนึ่ง ป๊อ ฮู้บ่ คนเข้ามาชมเป็นพันกว่า เกือบ 2,000 แล้วเบิ่งแหมเนี่ย การรับชมนี่ 1,600 กว่าครั้งแล้วเบิ่งแหม คนมากดไลค์อาจจะบ่หลาย แต่คนชมนี่โคตรหลายเลย คนกดไลค์ 200 กว่า แล้วก็มีคอมเมนต์เล็กๆ น้อยๆ ท่านผู้ชม FC แฟนคลับ เดี๋ยวเจบ่าวลาวสิไปอ่านคอมเมนต์เบิ่งดู มีคนสิคอมเมนต์ว่าจั่งใดแน่บ่เนี่ย ทุกคน บ่คิดบ่ฝันว่าคนจะให้ความสนใจขนาดนี้ ดนๆ จึงมาหาพ่อเทื่อนึง คือครั้งล่าสุดน้องอาอายมาก็คือตอนบวชเนาะ งานบวชของพ่อ หลังจากนั้นก็บ่ได้มาเลย จนว่าพ่อสิกออกมาเบิ่งแหม จนพ่อสิกออกมา ท่านผู้ชม FC แฟนคลับ โอ้โหย บ่ธรรมดา พ่อลูกคู่นี้มาหากันเด้อเนี่ย เห็นบ่ หว่างกี้นี่ 1,600 เดี๋ยวนี้ 1,700 เรียบร้อยแล้วทุกคน เบิ่งแหม ป๊อดโธ่ แป๊บเดียวนี่ขึ้น แป๊บเดียวขึ้นเป็นร้อย แป๊บเดียวขึ้นเป็นร้อย ทุกคนเอ้ย นี่แหละ คนที่มีกระแส คนที่โด่งที่ดัง มันก็เป็นเรื่องปกติอยู่แล้ว นี่ FC แฟนคลับเห็นพ่อลูกแท้ๆ มาหากัน ก็แสดงความฮักความแพงมาทันที คอมเมนต์นี่บอกว่า คุณพ่อนัดใจดีจัง ปิ้งหนูนา รอน้องอายจ้า ว่าซั่นเด้ คนต่อมาก็บอกว่า เอาไปฝากพ่อจ๋าด้วยนะน้องอาย ว่าซั่น เอาไปฝากพ่อนกเด้อ ว่าซั่น คนนี้บอกว่ากินนำแน่ ว่าซั่น คอมเมนต์ก็บ่หลาย ส่วนใหญ่ส่งเป็นมินิฮาร์ทแสดงความดีอกดีใจมานำพ่อลูกคู่นี้ ในที่สุดน้องอายก็ได้กลับมาสู่อ้อมกอดของพ่อ เพื่อว่ามาเติมพลัง เพื่อจะไปสู้กับการกับงาน เพื่อจะไปอยู่กับประเด็นดราม่าให้มันได้นั่นเอง มาสังเกตเบิ่งอาอายนี่แก้มตุ้ยอ่องป่องนะท่านผู้ชมเนาะ กินดีอยู่ดีมีความสุขก็สิเป็นแนวนั้นละติ ท่านผู้ชม FC แฟนคลับ เอา คลิปนี้ก็เอามาฝากเอามาต้อนกันเพียงส่ำนี้ก็แล้วกัน ไผมีคำตำหนิติชมคำคิดคำเห็นคือแนวใด ก็สามารถส่งข่าวมาได้ทางใต้คอมเมนต์ ก็ถือว่าจะบ่เคียดบ่ขมให้ทุกคน ทุกคำตำหนิติชมคือเป็นบรมครูให้เจบ่าวลาวมีการเปลี่ยนแปลงไปในทางที่ดีก็แล้วกันเนาะ ให้มันถืกอกถืกใจ FC แฟนคลับ ฝากกดไลค์กดแชร์ ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี